আরক মাতো আইছলাম না নি বুলতে গরিব অকল গিয়া বইছইন আল্লার রসুলর দরবারো, ইয়াদ আছে নি অনাইতো? ইয়াদ আছে নি আল্লার? ইয়াদ আছে নি অনাইতো? আল্লার রসুলে জিকাইলা, "তুমি যেন গরিব অকল, তুমি যেন বেজার অইয়া বওয়াত কেনে, আর যারা গেছইন এরা গরিব মানুষ।" অউ তারা কইলা, "আমরা আইছি যে বড় চিন্তা লইয়া আইছি।" কিতা চিন্তা? বুলে, "তে ধনী মানুষ, তারা হজ করিলায়, তারা জাকাত দিলায়, তারা সদকা দিলায়, তারা ইতা দেওয়ার কারণে তো তারার ফজিলত এমনেউ আমরার উপরে থাকবো। ও আল্লার রসুল, আমরা যতউ নমাজ আর এবাদত বন্দেগি করি না কেনে, ইতার তো আমরার লগ লইবার কুনু সুরত নাই। তারা দুনিয়াত যেলা আগুয়াইল, হাওখানো অলা আগুয়াই যিবা। আমরা তারার লগ লইবার কুনু পথ আছে নি?" কউক্কা। আমরা তারার লগ লইবার কুনু পথ আছে নি? আল্লার রসুলরে যেমনে গরিব সাহাবী অকলে ইখান কইছইন, আল্লার রসুলে আসমানেদি চাইন। কইন, "ও আমার মালিক ও মওলা, আমার সাহাবী গরিব অকল আইছইন, ইতা আইয়া যে সওয়াল করছইন, আমি উত্তর দিতাম কিতা? তুমি না কইয়া দিলে তো আমার কইবার কুন্তা নাই।" وما ينطق عن الهوى إن هو إلا وحي يوحى। যেটা আল্লায় কইন, ওটা কইন। যেটা আল্লায় কইন, ওটা কইন। আল্লাহ, তারারে কিতা কইতাম, অখানতা তুমি মাবুদে আমারে কইয়া দেও। আমার আল্লায় তার হাবিবরে জানাইয়া দিলো, বুলে, "তে তারারে কও, প্রতি ফরজ নমাজর বাদে সুবহানাল্লাহ 33 বার, আলহামদুলিল্লাহ 33 বার, আল্লাহু আকবার 34 বার পড়িলায় জানি, আর এর বাদে পড়িলায় জানি, لا إله إلا الله وحده لا شريك له، له الملك وله الحمد وهو حي لا يموت بيده الخير وهو على كل شيء قدير।" যদি অউ আমলটা তারা করিলায়, তাইলে ধনী অকলে জকাত দিয়া, হজ করিয়া যে মর্যাদার অধিকারী বনবো, তুমিতাইন গরিব অকল অউ অধিকারী বনি যিবা। তে গরিব অকলে লগ লইবার ধনী অকলর পথ আছে নি? মাতউক্কা, আছে নি? আছে নি? ই পথ লইতে পয়সা খরচ করা লাগে নি? মাতো না, পয়সা খরচ করা লাগে নি? না। ই তসবিটা পড়তে তো 10 মিনিটও যাওয়ার কথা নায়, 5 মিনিটও যাওয়ার কথা নায়। কিন্তু আমরা নানান গফ করিয়া সময় কাটাইতাম পারি, আর নায় আনামাতি বইয়া সময় কাটাইতাম পারি। অউ অখনাইন তারে অউ লাইনেদি মেহনত করিলিতাম, তো হেরার লগ লইলাম। মাতো না। এখন গরিব সাহাবী অকলে ই মেসেজ পাওয়ার বাদে, আর সাহাবায়ে কেরামর তো আদতে শরীফও আছিল, তারা আল্লার রসুল থাকি কুন্তা পাইলে ইকরাইন্তরে লগে লগে আমলর ময়দানো ফিট করিলিতা। ইয়া আল্লাহ, এখন মসজিদো তুমার গিয়া নমাজো যাইন, ধনী অকলও যাইন, গরিব অকলও যাইন, আর গরিব অকলে যেন হউ হউ মেসেজ পাইয়াইছইন, তারা নমাজ পড়িয়াও যেমনে সুবহানাল্লাহ বাড়ি ফালাইন। সুবহানাল্লাহ কও না। এখন তারার কেউরর লগে কুন্তা মাতইন না, খালি মনে মনে খালি সুবহানাল্লাহ, সুবহানাল্লাহ, সুবহানাল্লাহ। হায় রে হায়, আমরার মাঝেও অনেকে দেখিও আসরর নমাজ পড়িয়াও তসবিহে ফাতিমি পড়ইন, পড়ইন না নি? ইয়া আল্লাহ, ইমাম সাবে 20 বার পড়তা পারইন না, বেটার 33 বার, 33 বার সারা শেষ অইযায়। খালি দেখবায় তুমি উর দেখাইয়া চুপ ফালাইছে। ই কবার পড়িতরায় আল্লায় ইতা চায় না, যেখান পড়িতরায় ইখান হারওয়ালা নি অখান চায়। এর কারণে পড়িতাম সুবহানাল্লাহ, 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 শুদ্ধ ভাবে, কুনু কাম অইতো নায়, কুনু কাম অইতো নায়। পড়িতাম কিলা? ইতমিনানর সাথে, সুবহানাল্লাহ, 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 আলহামদুলিল্লাহ, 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 আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। অলাখান শুদ্ধভাবে পড়িতাম, খালি একবার ইতা করলে অইতো নায়। এখন দেখা যায় ইমাম সাবে পাঁচবার, 10 বার পড়িতা পারইন না, বেটায় হারছে 33 বার শেষ করিয়া। আল্লায় কবার পড়িছো ইতা গনিতা নায়, আল্লায় ওজন করবা। কিতা করবা? ওজন করবা। আমার আল্লায় কয়, "ونضع الموازين القسط ليوم القيامة।" আর ইমাম বুখারী রহমতুল্লাহ আলাইহি বুখারী শরীফর সর্বশেষ বাব যেটা, পাঠ যেটা, ইটা বান্ধিছইন কিতা দিয়া? বুলে তে কোরআনে করিমর আয়াত দিয়া, باب قول الله تبارك وتعالى، ونضع الموازين القسط ليوم القيامة، وأن أعمال بني آدم وقولهم يوزن، وأن أعمال بني آدم وقولهم يوزن। বনি আদমর আমলর ওজন করা অইবো, বনি আদমর মাত কথার ওজন করা অইবো। গনা অইতো নায়, কিতা অইতো নায়? গনা অইতো নায়, ওজন করা অইবো। এর কারণে আমল যেকটা করবায় কম অউক, ইটা ওজনওয়ালা আমল অইতো। ওজনওয়ালা কিতা অইতো? আমল অইতো। আর ওজনওয়ালা আমল অইতে অইলে ইটারে শুদ্ধভাবে পড়তে অইবো। এর কারণে আপনে সুবহানাল্লাহ, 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 আলহামদুলিল্লাহ, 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 আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, ইতমিনানর সাথে অলাখান শুদ্ধভাবে আমরা নমাজর বাদে পড়িতাম, চেষ্টা করুন না ইনশাআল্লাহ। অইন্য রিওয়ায়াতো আছে, রাইত ঘুমাইবার সময় ই তসবি পড়িও, ই তসবি পড়িও। ইয়া আল্লাহ, গরিব অকলে যেমনে খালি পড়া আরম্ভ করছইন, ধনী সাহাবী অকলে কইন, "কিতা রে, ইতায় নমাজর বাদে দেখি লড়াচড়া করইন না, আর খালি দেখি আতো কিতা গনইন আর খালি পড়ইন।" সুবহানাল্লাহ কও না। অউ তো তুমার জিকাইলা, "তুমরা কিতা পড়ো রে বা, কিতা পড়ো?" তারা কইন, "না, না, যত মেহনত করি আনছি ই পড়া, তুমাতানর লগ লইতাম করি, আর তুমিতাইন হুনতায় আর পড়া আরম্ভ করি দিতায়, আর হউ আগ বাড়ি যিতায়। কইতাম না।" তারা মোটেও কইন না, আর হেরাও লগ ছাড়ইন না, হেরাও কিতা করইন না, লগ ছাড়ইন না। ধনী অকলে কইলে, "রে, একটা হুনো, الدال على الخير كفاعله। তুমরা যুদি আমরারে কও, তুমরা কিতা পড়িতরায়, আমরা আমল করমু, ইখান হাছা কথা। ইখানো কুনু দুর্বলতা করতাম নায়, তবে আমরা আমল করিয়া যে সওয়াব পাইমু, তুমরা আমরারে কওয়ার কারণে অতখান সওয়াব পাইলিবায়।" তারা দেখলা রে, অউখানো তো কারবারও লাভ আছে। অউ কারবারও কিতা আছে? লাভ আছে, লস নাই, কই দিছইন। যেমনে কইছইন, অখন তো তারা চুপ ফালাই দিছইন। অখন তারা কইন, হিবায়ও আগুয়াইল, অউবায় তো তারা আগুয়াই যিতরা, হউ তো লাগাল পাইতাম নায়। গেছইন আবার নবীজির খেদমতর গিয়া কইন, "ও আল্লার রসুল, বিষয় তো অলা অলা। পয়লা কয়দিন পড়িছি কিছু লুকাই লুকাই, ইতায় খবর ধরিলাইছইন। বাদে হেশে আমরারে লালচ দিলাইছইন, কইন, الدال على الخير كفاعله। তারা যুদি আমরারে হিকাইলাইন, আমরা যুদি তারারে হিকাইলাই, তে তারা পড়িয়া যে সওয়াব পাইবো, আমরারে হিকানির কারণেও সওয়াব পাইমু, আর আমরা অউ লালচে হিকাইলিছি।" এবলা তো তারাও চুপ ফালাই দিছইন। অখন তো হউ আগে গেলা গিয়া। আল্লার রসুলে ফরমাইন, "ذلك فضل الله يؤتيه من يشاء।" ইটা আল্লার ফজল, আল্লায় যারে চায় তারে দিতো পারে। তবে একটা জিনিস তুমিতাইন জানিয়া রাখো, তারা তারার মালর হিসাব দেওয়াত রইবা অনো 500 বছর যাইবো গিয়া, আর তুমিতাইন তারার 500 বছর আগে বেহেশতো যাইবায়। তাইলে গরিব অকল বেহেশতো আগে যাইতরা না খরে যাইতরা? কিন্তু লগে কিতা লাগবো? আমল লাগবো। লগে কিতা লাগবো? আমল লাগবো।